హరే కృష్ణ. హరే కృష్ణ అందరికీ. 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ స్వాగతం తెలియచేస్తూ ఉన్నాము. ఈరోజు మనము భగవద్గీత యథాతథంలోని 13వ అధ్యాయమైనటువంటి క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. సో గత 12 రోజులుగా రోజుకొక అధ్యాయం చొప్పున ఇప్పటి వరకు 12 అధ్యాయాలని మనము పూర్తి చేసుకోవడం జరిగింది. నిన్నటి క్లాస్లో 12వ అధ్యాయమైనటువంటి భక్తి యోగము అనేటువంటి అధ్యాయాన్ని చూడడం జరిగింది. ఆ 12వ అధ్యాయమైనటువంటి భక్తి యోగంలో పరమాత్ముని సుగుణ అంటే పరమాత్ముని యొక్క సాకార నిరాకార రూపములను ఆరాధించేటువంటి వారిలో మరి ఎవరు యోగ పరిపూర్ణులు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. అంటే ఆ సగుణ నిర్గుణ రూపాలలో దేనిని ఆరాధించవలెను అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. ఇక దానికి కృష్ణ భగవానుల వారు చెప్పినటువంటి సమాధానం రెండును కూడా భగవానుని చేరు మార్గాలే. అంటే ఆ భగవంతుడు దేవాది దేవుడు జీవుడు ఆ భగవంతుడిని చేరుకోవడానికి ఉద్దేశించబడినటువంటి మార్గాలే అయినను ఆ సాకార ఉపాసనమే భక్తులకు అనువైన మార్గము అని ఆ భగవంతుడు దేవాది దేవుడైనటువంటి కృష్ణ భగవానులు చెప్పడం జరిగింది. ఆ తర్వాత భగవంతుడు జ్ఞాని అయినటువంటి తన భక్తుల యొక్క లక్షణాలను కూడా ఆ విషయం అక్కడ చెప్పడం జరిగింది. ఆ భగవంతుడుని సేవించేటువంటి వివిధ మార్గాలలో అంటే అనన్య భక్తి, సాధన భక్తి, అలాగే నిష్కామ కర్మలు చేయడము, కర్మ ఫలాల త్యాగం చేయడము, అలాగే ఇంకా జ్ఞానము, ధ్యానము అనేటువంటి వివిధ రకాలైనటువంటి మార్గాల ద్వారా ఆ భగవంతుని సంబంధంలో ఉండేటువంటి విషయాలను చెప్పడం జరిగింది. ఆ తర్వాత జ్ఞాని అయినటువంటి తన భక్తుల యొక్క లక్షణాలను ఆయన తెలియచేస్తూ వచ్చారు. అంటే ఎవరైతే ఆ భగవంతుని ఎడల అత్యంత ప్రేమ కలిగి ఉంటారో అలా కలిగి ఉండడమే భక్తి అనబడుతుంది అని, అలాగే ఉత్తమమైనటువంటి భక్తులు ఇంద్రియ నిగ్రహాన్ని, సమభావము, సర్వభూత హితాభిలాషిగా ఉంటాడు అని, అంటే సర్వజీవుల ఎడ సమత్వాన్ని, సర్వజీవుల ఎడల ప్రేమ భావంతో, మిత్రభావంతో ఉంటారు, ఎవరిని కూడా విరోధులుగా చూడరు అని, అలాగే ఏ ప్రాణిని ద్వేషింపక అన్ని జీవుల పట్ల మైత్రి, కరుణ కలిగి ఉంటారు నా భక్తులు అంటూ చెప్తున్నారు. అలాగే ఇంకా అహంకారము, మమకారాలను విడిచిపెట్టాలి అని, అలాగే ఓర్పుతోనూ సంతుష్టితో ఉండి నిత్యమైనటువంటి మనసును కలిగి ఉండాలి అని, అలాగే శుచి, శ్రద్ధ, కార్యదక్షత కలిగి ఉండడము అనేటువంటిది ఆయన యొక్క భక్తుల లక్షణాలు అని, ఇక మనోబుద్ధులను ఎప్పుడు కూడా భగవంతునికి అర్పించాలి అని, అలా అర్పించి చేసేటువంటి ఆ భక్తి యోగము అనేటువంటి అమృత మార్గాన్ని అనుసరించేవారు ఆ భగవంతుణ్ణి పరమ లక్ష్యంగా చేసుకొని పూర్తి భక్తి భావనలో నెలకొని ఉంటారు అని, అటువంటి భక్తులంటే నాకు ఎంతో ప్రియమైన వారు అర్జున అంటూ నిన్నటి అధ్యాయంలో ఆ కృష్ణ భగవానుల వారు ఆ భక్తి యోగము, ఆ భక్తి మార్గాన్ని తన యొక్క భక్తులు అంటే భగవంతుని ఏ విధంగా ఆరాధించాలి అనేటువంటి ఆ అర్జునుడి యొక్క ప్రశ్నకు సమాధానమే చెప్పడమే కాకుండా తన యొక్క భక్తులు ఏ విధమైనటువంటి లక్షణాలను కలిగి ఉంటారు, ఎలాంటి భక్తులు అంటే ఏ విధమైనటువంటి భక్తిని ఆచరించేటువంటి వారు తనకు ప్రియమైనటువంటి వారు అనేటువంటి అంశాలని
ఆ భగవంతుడు నిన్నటి అధ్యాయంలో తెలియచేయడం జరిగింది. సో ఇక ఈరోజు మనము 18 రోజులలో భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో ఈరోజు 13వ అధ్యాయమైనటువంటి ప్రకృతి, పురుషుడు, చైతన్యము, దానినే క్షేత్రజ్ఞ విభాగ యోగము అనేటువంటి అధ్యాయంగా దీన్ని మనము చూస్తూ ఉన్నాము. ఈ అధ్యాయంలో మనము అవగాహన చేసుకునేటువంటి అంశాలు, భావము, భాష్యాలు ఇవన్నీ కూడా ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగానే మనము చూస్తూ ఉన్నాము వీటిని. హరే కృష్ణ. సో ఇక ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురుమిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమ ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ 13వ అధ్యాయంలోని మొదటి శ్లోకము అర్జునుడు ఈ విధంగా కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ ప్రకృతిం పురుషం చైవ క్షేత్రం క్షేత్రజ్ఞమేవ చ ఏతద్ వేదితుమిచ్ఛామి జ్ఞానం జ్ఞేయం చ కేశవ. అర్జునుడు ఆ కృష్ణ భగవానుల వారిని ఈ విధంగా అడుగుతూ ఉన్నాడు. ఓ కృష్ణ, ప్రకృతి మరియు పురుషుడు అంటే ఆనందించేవాడు గురించి, క్షేత్రము మరియు ఆ క్షేత్రము తెలిసిన వాడు గురించి అంటే క్షేత్రజ్ఞుడుని గురించి, జ్ఞానము మరియు జ్ఞాన విషయం అంటే జ్ఞేయం, ఆ జ్ఞాన విషయమును గురించి నేను తెలుసుకోవాలి అనుకుంటూ ఉన్నాను అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. ఇక దానికి ఆ భగవంతుని యొక్క సమాధానం, ఇదం శరీరం కౌంతేయ క్షేత్రమిత్యభిధీయతే ఏతద్యో వేత్తి తం ప్రాహు క్షేత్రజ్ఞ ఇతి తద్విదః. కృష్ణ భగవానుల వారు ఈ విధంగా సమాధానం చెప్తూ ఉన్నారు. ఓ కుంతి కుమారుడా, ఈ దేహము క్షేత్రమని చెప్పబడుతుంది.
ఈ దేహం ఏదైతే ఉందో, జీవుడు పొందినటువంటి ఈ దేహం ఏదైతే ఉందో, ఈ దేహము క్షేత్రము అని చెప్పబడుతుంది. ఈ దేహమును తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు. అంటే ఈ దేహము జీవుడి యొక్క కర్మక్షేత్రము అని సో ఆ క్షేత్రమును తెలిసిన వాడిని క్షేత్రజ్ఞుడు అని అంటారు. అయితే ఇక్కడ అర్జునుడు ప్రకృతి, పురుషుడు, క్షేత్రము, క్షేత్రజ్ఞుడు, జ్ఞానము, జ్ఞాన విషయములను గురించి తెలుసుకోవాలి అని అనుకుంటూ ఉన్నారు. ఆ విధంగా అడిగినప్పుడు ఆ భగవంతుడు చెప్తూ ఉన్నాడు, ఈ దేహం ఏదైతే ఉందో అది క్షేత్రమని, ఈ దేహాన్ని తెలిసినటువంటి వాడు క్షేత్రజ్ఞుడని చెప్పబడతారు అంటూ ఆ భగవంతుడు అర్జునుడితో చెప్తున్నాడు. అంటే ఈ దేహం ఏదైతే ఉందో అది ఈ బద్ధజీవుడికి కర్మక్షేత్రము. అంటే ఆ బద్ధజీవుడు సంసారంలో బంధించబడి ఉంటాడు. అతడు ప్రకృతిపై ఆధిపత్యము చెలాయించడానికి ప్రయత్నం చేస్తూ ఉండి తనలో ఉండేటువంటి ఆ కోరికలను అనుసరించి ఆ కోరికలను అనుభవించడానికి, తను కర్మలు చేయడానికి ఈ క్షేత్రం ఏదైతే ఉందో కర్మక్షేత్రంగా భావించబడేటువంటి ఈ దేహాన్ని పొందడం జరుగుతూ ఉంటుంది అని చెప్తూ ఉన్నారు. సో ఇక్కడ అర్జునుడు అడిగినటువంటి 6 ప్రశ్నలు ఏవైతే ఉన్నాయో అవి ప్రకృతి అంటే ఈ భౌతికమైనటువంటి ప్రకృతి, పురుష అంటే ఎంజాయర్ పరమాత్ముడు అంటే భోక్త. ఎవరు మరి భోక్త అంటే పరమాత్మ. క్షేత్రము అంటే ఈ దేహము, శరీరం ఏదైతే ఉందో అది. మరి క్షేత్రజ్ఞ అంటే ఎవడు క్షేత్రజ్ఞుడు అంటే ఈ దేహాన్ని ఎరిగినటువంటి వాడు అంటే ఆత్మ మరియు పరమాత్మ. సాధారణంగా పరమాత్మ అన్ని క్షేత్రాలలో ఉంటాడు కాబట్టి ఆయన సర్వక్షేత్రజ్ఞుడుగా చెప్పబడుతుంది. మరి జ్ఞానం అంటే ఏంటంటే క్షేత్రము మరియు ఆ క్షేత్రజ్ఞుని అవగాహనం చేసుకోవడమే జ్ఞానం. మరి ఆ జ్ఞాన విషయం ఏమిటంటే పరమాత్మ. ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, క్షేత్రజ్ఞం చాపి మాం విద్ధి సర్వక్షేత్రేషు భారత క్షేత్రజ్ఞయో జ్ఞానం యత్తద్ జ్ఞానం మతం మమ. ఓ భరతవంశీయుడా, ఇక్కడ భారతాన్ని సంబోధించాడు కాబట్టి భరత వంశంలో ఉన్నటువంటి వాడు అర్జునుడు. ఓ భరతవంశీయుడా, అన్ని దేహాలలో నేను కూడా క్షేత్రజ్ఞుడును అని నీవు తెలుసుకొనవలెను. ఎందుకంటే అన్ని జీవులలో కూడా ఆయన పరమాత్మ రూపంలో ఉంటాడు కాబట్టి ఆత్మతో పాటు పరమాత్ముడు కూడా ఉంటాడు. కాబట్టి అన్ని దేహాలలో నేను క్షేత్రజ్ఞుడు అని నీవు తెలుసుకొనవలెను. ఈ శరీరాన్ని మరియు దాన్ని తెలిసిన వాడిని అని అర్థం చేసుకోవడం అంటే వాడిని అర్థం చేసుకోవడమే జ్ఞానము అని నా అభిప్రాయము అర్జున అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నారు. ఇక్కడ అంటే ఇక్కడ ప్రతి జీవులోనూ ఆత్మ మరియు పరమాత్మ అనేటువంటి ఇద్దరు క్షేత్రజ్ఞులు ఉంటారు. ఆత్మ మాత్రం ప్రతి దేహంలో మాత్రాన్ని ఆ దేహానికి సంబంధించినటువంటి విషయాన్ని మాత్రమే తెలిసి ఉంటుంది. బట్ ఆ పరమాత్ముడు అన్ని దేహాల్లో ఉంటాడు కాబట్టి అన్ని దేహాలకు సంబంధించినటువంటి విషయం ఆయనకి తెలుస్తూ ఉంటుంది. ఎలాగైతే ఒక రాజ్యంలో రాజు ఉన్నట్లయితే లేదా ప్రభుత్వం ఉన్నట్లయితే ఒక వ్యక్తికి సంబంధించినటువంటి ఆ క్షేత్రము అంటాం, వ్యవసాయ క్షేత్రము లేదా పొలాలు ఇవన్నీ అనుకుంటాం కదా, ఆ ప్రదేశాలు వాటిపైన మాత్రమే అతనికి అవగాహన ఉంటుంది, దాని గురించి మాత్రమే అతడు ఎరిగి ఉంటాడు. కానీ ప్రభుత్వము లేదా రాజు ఉన్నట్లయితే అందరి క్షేత్రాలకు సంబంధించి అంటే తన రాజ్యంలో ఉండేటువంటి అన్నిటికీ సంబంధించినటువంటి విషయము అతనికి తెలిసి ఉంటుంది. మరి భగవంతునిలో ఉండేటువంటి మనం కనుక అన్ని క్షేత్రాల గురించి తెలిసినటువంటి వాడు సర్వక్షేత్రజ్ఞుడుగా ఆయన ఇక్కడ మనకి తెలియచేయబడుతున్నారు. అంటే అన్ని క్షేత్రాలలోనూ ఉండేటువంటి వాడు ఆ భగవంతుడు. ఆయన చెప్తూ ఉన్నారు, తత్ క్షేత్రం యచ్చ యాదృక్ష యద్వికారి యతచ్చ యత్ సచ యో యత్ ప్రభావచ్చ తత్ సమాసేన మే శృణు. ఇప్పుడు క్షేత్రము అది ఏర్పాటు చేయబడు విధము, దానిలోని మార్పులు, అది
ఎక్కడ నుండి ఉత్పత్తి అయింది, క్షేత్రము తెలిసినవాడు ఎవరు, అతని ప్రభావాలు ఏమిటో అను విషయాలను వర్ణిస్తాను విను అర్జున అంటూ కృష్ణ భగవానుల వారు అర్జునుడితో చెప్తున్నాడు. అంటే కర్మక్షేత్రాన్ని మరియు కర్మక్షేత్రాన్ని తెలిసినటువంటి వాడి సహజ స్థితుల యొక్క దృష్ట్యా భగవంతుడు ఇక్కడ వర్ణిస్తూ ఉన్నారు. అలాగే ఈ దేహము ఏ విధంగా ఏర్పాటు చేయబడింది, ఈ దేహం తయారైనటువంటి మూలకాలు ఏమిటి, ఎవరి ఆధీనంలో ఈ దేహం పనిచేస్తూ ఉన్నది, మార్పులు ఏ విధంగా జరుగుతూ ఉన్నాయి, మార్పులు ఎక్కడి నుండి కలుగుతూ ఉన్నాయి, కారణాలు ఏమిటి, హేతువు ఏమిటి అనేటువంటి, అలాగే ఈ వ్యక్తి యొక్క ఆత్మ, వ్యక్తిగత ఆత్మ యొక్క పరమ గమ్యము ఏమిటి అనేటువంటి మొదలైనటువంటి విషయాలని ఆ భగవంతుడు ఇక్కడ తెలియచేస్తూ ఉన్నారు. అందుకే ఆయన అంటున్నాడు, ఇవన్నీ కూడా అవన్నీ నేను తెలియచేస్తాను విను అర్జున అంటూ భగవంతుడు అర్జునుడి ద్వారా ఈ విషయాలన్నింటినీ కూడా తెలియచేస్తూ ఉన్నారు. ఆయన ఇంకా చెప్తున్నారు ఇక్కడ, క్షేత్రము, క్షేత్రజ్ఞుని గురించిన జ్ఞానము వివిధ గ్రంథాలలో పలువురు ఋషుల చేత వివరించబడింది. అర్జున, ఈ విషయాలు నేను చెప్తున్నటువంటివి విషయాలు ఇంతకు ముందు ఆధ్యాత్మిక గ్రంథాలలోని వివిధ వేద గ్రంథాలలో, శాస్త్రాలు ఏవైతే ఉన్నాయో వాటిలో పలువురు ఋషుల చేత ఆ విషయాలన్నీ కూడా చెప్పబడినవే. ఎందుకంటే ఈ జ్ఞానాన్ని అంతా అంతకుముందు భగవంతుడే ఇచ్చాడు. ఇచ్చినటువంటి ఆ జ్ఞానాన్ని వారందరూ కూడా ఆ గ్రంథాలలో గ్రంథీకరించడం జరిగింది. అలాగే ఇంకా చెప్తున్నారు ఆయన, ఎన్నో వేద సూత్రాలలో, ప్రత్యేకంగా బ్రహ్మ సూత్రాలలో ఇది సహేతుకంగా మరియు హేతుబద్ధంగా వివరించబడింది. అంటే ఈరోజు నేను నీకు తెలియజేయబడేటువంటి ఆ క్షేత్రజ్ఞులు, ఆ క్షేత్రము తయారైనటువంటి విధానము, ఇవన్నీ కూడా ఇంతకుముందు ప్రామాణికమైనటువంటి గ్రంథాలలో ఉన్నటువంటివి, ఇంతకుముందు ప్రామాణికమైనటువంటి ఆచార్యులు వివరించినటువంటి విషయాలని ఉన్నవి. ముఖ్యంగా ఈ విషయాలన్నీ కూడా ఆ బ్రహ్మ సూత్రాలులో అనేటువంటివి, బ్రహ్మ సూచించబడినట్టు ఆ సూత్రాలలో సహేతుకంగా, హేతుబద్ధకంగా అవన్నీ కూడా వివరించబడినాయి అర్జున అంటూ ఆయన తెలియచేస్తూ ఉన్నారు. చెప్తూ ఇక్కడ ఆయన ఈ విషయాన్ని తెలియచేస్తూ చెప్తున్నారు, పంచ మహాభూతములు, భూమి, అగ్ని, గాలి, వాయువు, జలము, ఆకాశము అనేటువంటి ఆ పంచ మహాభూతాలు, మిథ్య, అహంకారము, బుద్ధి, అవ్యక్తము, దశ ఇంద్రియాలు, 5 జ్ఞానేంద్రియాలు అని చెప్తాము, 5 కర్మేంద్రియాలు, మొత్తం 10 ఇంద్రియాలు, దశ ఇంద్రియాలు అని చెప్తాం. వాటితో పాటు మనసు, అలాగే ఆ ఇంద్రియ గ్రాహ్య విషయములు, కోరిక, ద్వేషము, ఆనందము, మొత్తము జీవిత లక్షణాలు మరియు నమ్మకాలు, ఇవన్నీ సంగ్రహంగా క్షేత్రంగాను దాని యొక్క అంత ప్రక్రియలుగా భావించబడుతూ ఉన్నాయి అర్జున అంటూ చెప్తున్నారు. అంటే ఈ దేహం అనేటువంటిది ఏదైతే ఉందో అది ఆ పంచ మహాభూతాలు, నీరు అంటే భూమి, నీరు, అగ్ని, వాయువు, ఆకాశము, అంటే శరీరము 24 మూలకాలతో తయారు చేయబడినది. ఈ భౌతిక దేహం ఏదైతే ఉందో, ఈ క్షేత్రం, ఈ కర్మ క్షేత్రం ఏదైతే ఉందో అది 24 మూలకాల ద్వారా అది ఏర్పడబడింది చెప్తారు. అదే భూమి, నీరు, అగ్ని, వాయువు మరియు ఆకాశము. వీటితో పాటుగా 5 జ్ఞానేంద్రియాలు, మనకి జ్ఞానేంద్రియాలు మనం సెన్స్ చేసేటువంటివి, చెవులు, కళ్ళు, నాలుక, చర్మము, ముక్కు అనేవి జ్ఞానేంద్రియాలు. అలాగే కర్మ ఇంద్రియాలు అంటే కర్మలను చేసేటువంటి, కంఠము మాట్లాడేటువంటివి, చేతులు మనం పని చేయడానికి, కాళ్ళు నడవచ్చేటువంటి జననాంగాలు, అలాగే గుదము అనేటువంటి ఇవి 5 పనులు చేసేటువంటి ఇంద్రియాలు అని చెప్తారు మన దేహంలో ఉండేటువంటి. అలాగే ఆ ఇంద్రియ అర్థాలు అంటే ఇంద్రియ విషయాలు, భూమి మంచి వాసనను కలిగి ఉంటుంది అని చెప్తారు, గంధం. అలాగే నీరు రుచి, అగ్ని రూపము, అలాగే వాయువు స్పర్శను, ఆకాశము శబ్దము అనేవి
వాటి యొక్క విషయాలు, ఆ పంచ మహాభూతాల యొక్క ఇంద్రియార్థాలు, ఇంద్రియ విషయాలు అవి. ఇక సూక్ష్మమైనటువంటి అంశాలుగా 3 చెప్పబడేటువంటి 3 మనస్సు, బుద్ధి మరియు అహంకారం. ఇక మహత్తత్వం అంటే ప్రకృతి, భౌతిక శక్తి యొక్క ఆదిమ స్వరూపము. ఈ మొత్తము 24 మూలకాలు అని చెప్తూ ఉంటుంటారు. సో 24 ఎలిమెంట్స్ ఈ దేహంలో ఉండేటువంటివి, పంచమహాభూతాలు అవి ఇంతకుముందు చెప్పినటువంటివి. సో ఇవన్నీ వీటిని ఈ 24 మూలకాలు. సాధారణంగా ఈ దేహం ఏదైతే ఉందో అది పుడుతూ అంటే జన్మ తీసుకోవడము, ఆ తర్వాత కొంతకాలం పెరగడము, తర్వాత స్థిరంగా ఉండడము, ఆ తర్వాత వాటికి సంబంధించినటువంటి వాటిని ఉత్పత్తి చేయడము, ఆ తర్వాత క్షీణించడము, చివరికి నశించిపోవడము జరిగేటువంటి ఈ కర్మక్షేత్రము. మరి ఆ కర్మక్షేత్రంలో అది ఇవన్నీ కూడా వాటి యొక్క ఇంటరాక్షన్స్ వల్ల వాటి ఆ ఫీల్డ్ ఆఫ్ యాక్టివిటీస్ వాటిలో కలిగేటువంటి ఏదైతే ఉన్నాయో వాటి వల్లనే మనకి అంటే ద్వంద్వాలు ఏవైతే ఉన్నాయో, సంతోషం కానీ తర్వాత దుఃఖాలు, ఇవన్నీ కూడా వాటి యొక్క ఆ ఇంద్రియ విషయాల వల్లనే మనకి కలుగుతూ ఉన్నాయి అని చెప్తూ ఉంటారు. అలాగే ఆయన జ్ఞానము అంటే ఏమిటి అనేటువంటి విషయాలను ఈ 8 నుండి 12 శ్లోకాలలో ఆ భగవంతుడు తెలియచేయడం జరుగుతూ ఉంటుంది. సో అవి ఏంటి అనేది చూసినట్లయితే, వినయం, గర్వము లేకపోవడము, అహింస, ఓర్పు, సరళత, మంచి ఆధ్యాత్మిక గురువును అంటే ఒక ప్రామాణికమైనటువంటి గురువును ఆశ్రయించడము, పరిశుభ్రత అంటే శుచిత్వము అని అంటాం. ఈ పరిశుభ్రత అనేటువంటిది 2, ఒకటి బాహ్య పరిశుభ్రత, రెండవది అంతర్గత పరిశుభ్రత. స్థిరత్వము, ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తువులను త్యాగము చేయడము, మిథ్యా అహంకారం లేకపోవడము, జన్మ మృత్యు జరా వ్యాధుల దోషాన్ని గ్రహించగలగడము, నిర్లిప్తత, పిల్లలు, భార్య, ఇల్లు మొదలైన వాటి నుండి విముక్తి, సుఖ దుఃఖ సందర్భాలలో సమచిత్తంగా ఉండడము. అలాగే ఆయన ఇంకా చెప్తున్నారు, నా ఎడ నిరంతరమైన విశుద్ధ భక్తిని కలిగి ఉండడము, అంటే ఆ భగవంతుని ఎడ విశుద్ధమైనటువంటి భక్తిని కలిగి ఉండడము. అలాగే ఇబ్బందికరంగా ఉన్నప్పుడు ఏకాంత ప్రదేశాలలో నివసించాలి అని కోరుకోవడము, జనసామాన్యము పట్ల విరక్తి, స్వీయ సాక్షాత్కారం యొక్క ప్రాముఖ్యతను అంగీకరించడము, మరియు పరతత్వపు తాత్విక శోధన, ఇవన్నీ జ్ఞానము అని చెప్పబడుతూ ఉన్నాయి అర్జున అంటూ. ఇవి జ్ఞాన విషయాలు, ఇవి తెలుసుకోగలిగినటువంటి విషయాలు అని ఆ జ్ఞాన విషయాల గురించి ఆయన చెప్తూ ఇంకా అంటున్నాడు, వీటికి అన్యమైనది అంటే ఇక్కడ సూచించబడినటువంటి ఈ విషయాలకు భిన్నంగా ఉండేటువంటిది ఏదైనా కూడా అజ్ఞానమే అని చెప్పబడుతూ ఉంది అర్జున అంటూ ఆయన తెలియచేస్తున్నారు. అంటే దీనికి ఆ భగవంతుడు ఇక్కడ తెలియచేసినటువంటి ఈ విషయాలు తప్ప మరి ఏది అయినా కూడా అది అజ్ఞానం కిందికే వస్తుంది. అంటే ఇక్కడ సూచించబడినటువంటి ఆ విషయాలు ఏవైతే ఉన్నాయో అవి తప్ప మిగిలినది ఏదైనా కూడా అజ్ఞానము అనేటువంటి వాటి కిందికి వస్తుంది అని నేను ప్రకటిస్తూ ఉన్నాను అంటూ ఆ భగవంతుడే చెప్తూ ఉన్నారు ఇక్కడ. ఇంకా ఆయన చెప్తున్నారు, దేనిని తెలుసుకోవడము ద్వారా నీవు అమృత తత్వమును చెవి చూస్తావో అట్టి దానిని నేను వివరిస్తాను అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నారు. అదే ఆది లేనిది, నాకు ఆధీనమైనది అయిన బ్రహ్మము ఈ భౌతిక ప్రపంచము యొక్క కార్యకారణములకు అతీతంగా ఉంటుంది అంటూ ఆ భగవంతుడు ఇక్కడ తెలియచేస్తున్నారు. ఇంకా ఆయన అంటే ఇక్కడ ఆ పరమాత్మ తత్వాన్ని, ఆ సర్వ క్షేత్రజ్ఞుడి యొక్క విషయాన్ని ఇక్కడ ఆయన
తెలియచేస్తూ ఉన్నారు. సర్వత పానిపాదం తత్ సర్వతో క్షిశిరోముఖం సర్వత శృతిమల్లోకే సర్వమావృత్య తిష్టతి. అయినా ఇక్కడ చెప్తూ ఉన్నారు, సర్వత్రా అంటే ఆ సర్వక్షేత్రజ్ఞుడు అయినటువంటి ఆ పరమాత్ముని గురించినటువంటి జ్ఞానాన్ని తెలియచేస్తూ ఆయన అంటూ ఉన్నారు, సర్వత్రా ఆయన చేతులు, పాదములు, కన్నులు, శిరస్సులు, ముఖములు మరియు చెవులు ఉన్నాయి. ఈ విధంగా పరమాత్మ జగత్తంతా ఆవరించి ఉన్నాడు అంటూ ఆ పరమాత్మ తత్వాన్ని, ఆ పరమాత్ముని గురించినటువంటి విషయాలను ఇక్కడ తెలియచేస్తూ ఉన్నారు కృష్ణ భగవానుడు. ఇంకా చెప్తున్నాడు, సర్వేంద్రియ గుణభాసం సర్వేంద్రియ వివర్జితం అసక్తం సర్వభృచ్చైవ నిర్గుణం గుణభోక్తృచ. ఆయన చెప్తున్నాడు, పరమాత్ముడు అన్ని ఇంద్రియాలకు అసలు మూలము. అంటే ఈ ఇంద్రియాలన్నిటికీ కూడా అసలు మూలమైనటువంటి వాడు ఆ భగవంతుడు, ఆ పరమాత్ముడు. అయినప్పటికీ అతను ఇంద్రియ రహితుడు, అన్నింటినీ సంరక్షించి పోషించేవాడు, అయినను అనాసక్తుడు, దేనిపైన కూడా ఆయన అట్రాక్టివ్గా ఉండడు అని. అలాగే ప్రకృతి యొక్క 3 గుణాలకు ఆయన అతీతుడు, మరియు అదే సమయంలో ప్రకృతి త్రిగుణాలకు ఆయనే ప్రభువు అంటూ ఆ భగవంతుడు, ఆ సర్వ క్షేత్రజ్ఞుడు అయినటువంటి ఆ పరమాత్ముని యొక్క గుణాలను ఇక్కడ ఆయన తెలియచేస్తూ ఉన్నారు. బహిరంతచ్చ భూతానాం అచరం చరమేవ చ సూక్ష్మత్వాత్ తద విజ్ఞేయం దూరస్థం శాంతికే చ తత్. సో ఇక్కడ ఇంకా ఆ పరమ పురుషుడి యొక్క లక్షణాలను మరికొన్నింటిని ఈ శ్లోకంలో ఆయన వివరిస్తూ ఉన్నాడు. పరమ పురుషుడు కదిలే మరియు కదలలేని ప్రతి జీవుని బయట లోపల ఉంటాడు. అతి సూక్ష్మంగా ఉన్నందున అతను చూడటానికి లేదా తెలుసుకోవడానికి భౌతిక ఇంద్రియాల శక్తికి మించినవాడు. అంటే ఆ భగవంతుణ్ణి ఆయన సూక్ష్మాతి సూక్ష్మంగాను అనంతంగా వ్యాపించి ఉన్నందువలన ఆ దేవాది దేవుణ్ణి చూడడము మరియు తెలుసుకోవడము అనేటువంటిది ఈ భౌతిక ఇంద్రియాల యొక్క శక్తి, ఈ భౌతికమైనటువంటి మన జ్ఞానేంద్రియాలు ఏవైతే ఉన్నాయో వాటి శక్తికి మించినవాడు అని చెప్తున్నారు. అలాగే ఆయన చాలా దూరంలో ఉన్నప్పటికీ ఆయన అందరికీ దగ్గరలో కూడా ఉంటాడు అని చెప్తున్నారు. అంటే ఆ పరమ పురుషుడైనటువంటి నారాయణుడు ప్రతి జీవుని బయట లోపల నివసిస్తూ ఉన్నాడని ఆ వేద సాహిత్యాలలో మనకి సూచించబడినటువంటి అతడు ఆధ్యాత్మిక భౌతిక జగత్తులు రెండింటిలో కూడా ఉంటాడు. భౌతికమైనటువంటి దాంట్లోనూ ఆధ్యాత్మిక. ఆయన అంతకుముందు కూడా చెప్పడం జరిగింది, ఆయన ఈ పర మరియు అపర ప్రకృతుల ద్వారా శక్తుల ద్వారా ఉంటారు అని చెప్తారు. అలాగే అతడు చాలా దూరంలో ఉన్నట్లు అనిపిస్తుంది. అంటే మనం నమ్మకుండా మనం ఆయన గురించి తెలుసుకోలేకుండా ఉంటే ఎంతో దూరంగా ఉన్నట్లు మనకి ఆయన గోచరించారు. కానీ ఒక భక్తి భావనలతో ఉన్నట్లయితే ఆయన ఎంతో మనకి దగ్గరగా కూడా ఉంటాడు. సో అదే విషయాన్ని ఆయన ఇక్కడ మనకి తెలియచేస్తూ ఉన్నారు. ఆ పరమ పురుషుడు అచర జీవులన్నింటిలో కూడా బయట మరియు లోపల ఉంటాడు. సో ఈ భౌతికమైనటువంటి ఇంద్రియాల యొక్క దృష్టి అంటే వాటిని ద్వారా మనం ఆయన్ని తెలుసుకోవడం అనేటువంటిది సాధారణంగా వాటి ఇప్పుడు ఉన్నటువంటి వీటికి శక్తికి మించినటువంటి వాడు ఆ భగవంతుడు అని తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు, అవిభక్తం చ భూతేషు విభక్తమివ చ స్థితం భూత భర్తృ చ తజ్ఞేయం గ్రసిష్టు ప్రభవిష్ణు చ. ఆయన విభజించుటకు వీలు లేనివాడు, అంటే అనంతంగా వ్యాపించి ఉన్నటువంటి వాడు, అయినా సర్వ ప్రాణులలో
వేరువేరుగా కనిపిస్తూ ఉంటుంటాడు. ఆయన ఈ మొత్తానికి కూడా వ్యాపించి అనంతంగా వ్యాపించి ఉన్నాము అని చెప్తాం. అలాగే అదే సమయంలో ఆయన ప్రతి జీవుడి యొక్క హృదయాలలో ఆ పరమాత్ముడుగా ఉన్నారు అని చెప్తూ ఉంటుంటాం. ఆ పరమేశ్వరుడే సమస్త భూతములకు అంటే సమస్త జీవులకు సంరక్షకుడు, పోషకుడు, లయకారకుడు మరియు సృష్టికర్త అని తెలుసుకో అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, జ్యోతిషామపి తజ్జ్యోతి తమస పరముచ్యతే జ్ఞానం జ్ఞేయం జ్ఞానగమ్యం హృది సర్వస్య విష్టితం. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఆ పరమాత్ముడే అంటే ఆ పరమాత్ముడే సమస్త తేజోపూర్ణ పదార్థాలలో కాంతికి మూలము. అలాగే అజ్ఞాన అంధకారానికి ఆయన అతీతుడు, అవ్యక్తుడు, జ్ఞానము మరియు ఆ జ్ఞానంతో తెలుసుకోదగ్గవాడు, అలాగే జ్ఞానంతో పొందదగిన వాడు అయినటువంటి వాడు ఆ పరమాత్ముడు అందరి హృదయాలలో అధిష్ఠించి ఉన్నాడు అంటూ తెలియచేస్తున్నారు. అంటే ఆ పరమాత్ముడే సమస్త తేజోపూర్ణ పదార్థాలన్నిటికీ కూడా ఆ కాంతి వెదజల్లడానికి, అంటే వాటిలో కాంతిని అవి పొందడానికి కారణము ఆ భగవంతుడే అని, అలాగే ఈ అజ్ఞాన అంధకారానికి అతీతుడు, అవ్యక్తుడు, జ్ఞానము మరియు విజ్ఞానముల ద్వారా తెలుసుకోదగినటువంటి వాడు కూడా ఆ భగవంతుడే. మనం జ్ఞానంతో పొందదగినటువంటి వాడు, అందరి హృదయాలలో ఉన్నటువంటి వాడు ఆ పరమాత్ముడు అంటూ ఆ పరమాత్ముని యొక్క తత్వాలను, ఆ పరమాత్ముని గురించి, అంటే ఇక్కడ మనము ఆ సమస్త తేజోపూర్ణ పదార్థాలలో కాంతికి మూలం అంటే మనకి కాంతిని వెదజల్లేటువంటి వారిలో సూర్యుడు, చంద్రుడు, నక్షత్రాల వంటివి ముఖ్యమైనవి. అటువంటివి అవన్నీ కూడా తేజోపూర్ణ పదార్థాలలో, ఆ పదార్థాలన్నింటిలో కూడా కాంతి మూలము ఆ భగవంతుడు అని చెప్తూ ఉన్నారు. అంటే ఆ ఆధ్యాత్మిక రాజ్యంలో సూర్యుడు లేదా చంద్రుడిని అవసరం లేదు. ఆయనే ఆ భగవంతుడు. ఆయన యొక్క రాజ్యంలో, ఆయన యొక్క లోకంలో ఈ సూర్య చంద్రులు కానీ లేదా విద్యుత్ అవసరం కానీ లేకుండా ఉండేటువంటిది ఆయనే. ఆ కాంతి మూలంగా ఉండేటువంటి వాడు. అంటే ఆ ఆధ్యాత్మిక ప్రపంచం ఏదైతే ఉందో అది స్వయం ప్రకాశకం. ఆ భగవంతుడి ద్వారా అది స్వయం ప్రకాశితంగా ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఇతి క్షేత్రం తథా జ్ఞానం జ్ఞేయం శోక్తం సమాసతః మద్భక్త ఏ తద్విజ్ఞాయ మద్భావ యోపపద్యతే. ఈ విధంగా క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహంగా తెలియచేశాను. కేవలము నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదప వారు నా దివ్య స్వభావమునే పొందుతారు అంటూ ఆ భగవంతుడు ఇక్కడ చెప్తూ ఉన్నారు. దేహము, అలాగే జ్ఞానము, అలాగే తెలుసుకొనదగిన దానిని ఆ భగవానుడు సారాంశంగా ఇక్కడ వర్ణించడం జరిగింది. అంటే తెలిసినవాడు, తెలుసుకొనదగినది, తెలుసుకునేటువంటి పద్ధతి అనేటువంటి ఆ మూడింటి విషయమే జ్ఞానము అని, ఆ మొత్తము కలిపినటువంటి విషయాలే విజ్ఞానము అని, అంటే ఆ విజ్ఞాన శాస్త్రము అని మనం తెలుసుకుంటాం. సో కాబట్టి ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఆ క్షేత్రము, జ్ఞానము మరియు జ్ఞాన విషయాలను నేను ఇక్కడ సారాంశీకరించాను. మరి ఈ విషయాన్ని ఎవరు యథార్థంగా అర్థం చేసుకోగలరు అంటే ఆ భగవంతుని యొక్క భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు అని చెప్తూ ఉన్నారు. అలా అర్థం చేసుకున్నటువంటి వారు ఎవరైతే ఉన్నారో వారు ఆ భగవంతుని యొక్క దివ్య స్వభావాన్ని పొందుతూ ఉంటారు అని తెలియచేస్తూ ఉన్నారు. అంటే ఇక్కడ ఆ భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకున్నటువంటి వారు ఆయన యొక్క భక్తియుతమైనటువంటి సేవలో నిమగ్నం అవ్వడం ద్వారా వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని
చేరుకుంటారు అని తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన తెలుపుతూ ఉన్నారు, ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంచ గుణాంచైవ విద్ధి ప్రకృతి సంభవాన్. ఆయన చెప్తున్నారు, భౌతిక ప్రకృతి, జీవులు అంటే భౌతికమైనటువంటి ప్రకృతి, ఈ ఈ భౌతిక ప్రకృతి, భౌతిక జగత్తు, అలాగే జీవులు రెండూ కూడా అనాది అయినవి, అంటే సనాతనమైనవి, ఎప్పటి నుండో ఉన్నవి అని తెలుసుకోవాలి అర్జున అని చెప్తున్నారు. వాటి మార్పులు, భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుండి పుట్టినటువంటివే. అంటే అవి నిరంతరము మార్పు చెందడము, వాటిలో ఉండేటువంటి ఈ గుణాలు ఇవన్నీ కూడా ఆ భౌతిక ప్రకృతి నుండి వచ్చినటువంటివే అనేటువంటి విషయాన్ని ఆయన తెలియచేస్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు, సమస్త భౌతిక కార్యములన్నింటికీ ప్రకృతియే కారణము కాగా ప్రపంచమందలి సుఖ దుఃఖములు అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడు అని చెప్పబడినది అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ సాధారణంగా జీవులలో వివిధ దేహాలు, అలాగే ఇంద్రియాలు భౌతిక ప్రకృతి వలనే ఇంద్రియాల యొక్క భౌతిక ప్రకృతి వలనే కలుగుతూ ఉన్నాయని చెప్తారు. ఈ సృష్టిలో 84 లక్షల జీవరాశులు ఉన్నాయి అని చెప్తారు. అవన్నీ కూడా ఈ ప్రకృతి నుండి ఉద్భవించినవే అని, ఈ దేహము లేదా దేహంలో వసించాలని కోరుకునేటువంటి ఆ జీవుడి యొక్క ఇంద్రియ భోగాల నుండి ఇవి ఉత్పన్నమవుతాయి. అంటే మనం ఏ దేహం పొందడము అనేటువంటిది ఏదైతే ఉందో అది ఆ జీవుడిలో కలిగేటువంటి కోరికలు ద్వారా అతడు ఆ సృష్టిలో ఉండేటువంటి 84 లక్షల జీవజాతులలో ఏదో ఒక దేహాన్ని పొందడం జరుగుతూ ఉంటుంది. ఈ సృష్టిలో మొత్తంగా 84 లక్షల జీవజాతులు, వివిధ రకాలైనటువంటి జీవజాతులు ఉన్నవి అని చెప్తూ ఉంటుంటారు. అదే ఆ బ్రహ్మ వైవర్తిత పురాణంలో సూచించబడినట్లుగా 84 లక్షల రకాలైనటువంటి ఆ జీవులు ఉన్నాయి అనేటువంటిది చెప్పడం జరుగుతుంది. ఆ విధంగా అనేకమైనటువంటి ఆ జీవ దేహాలను పొందిన తర్వాత మానవ దేహాన్ని పొందడం జరుగుతూ ఉంటుంది అని చెప్తారు. అలా ఉన్నటువంటి వీటిలో ఈ పద్మ పురాణం ద్వారా మనకి తెలియచేయబడేటువంటివి ఏమిటంటే 9 లక్షల రకాలు నీటిలో నివసించేటువంటి జీవులు ఉన్నాయి అని చెప్తారు. ఆ 84 లక్షలలో 9 లక్షల రకాలు నీటిలో నివసించేటువంటి జీవులు అని చెప్తూ ఉన్నారు. అంటే జలచరాలుగా ఉండేటువంటివి అని చెప్తారు. ఇక ఈ స్థావర జంగవాలుగా ఉండేటువంటి స్థిరంగా ఉండేటువంటి ఈ కదలకుండా ఉండేటువంటి స్థిరంగా ఉండేటువంటివి ఏవైతే ఉన్నాయో 20 లక్షల రకాలైనటువంటి ప్లాంట్స్ మరియు ట్రీలు, మొక్కలు, వృక్షాలు 24 లక్షల రకాలకు 20 లక్షల రకాలకు చెందినటువంటివిగా ఉన్నవి అని చెప్తూ ఉంటుంటారు. ఇక ఈ సృష్టిలో 11 లక్షల రకాలు క్రిమి కీటకాదులు ఉన్నవి అని చెప్తారు. 11 లక్షల రకాల క్రిమి కీటకాలు ఉన్నవి అని చెప్తారు. అలాగే 10 లక్షల రకాల పక్షులు ఉన్నవి అని చెప్తూ ఉంటుంటారు. ఇక 30 లక్షల రకాలు చతుస్పాదులు ఉన్నవి అని చెప్తారు. 4 పాదాలను కలిగి ఉన్నటువంటివి. ఇక అందులో 4 లక్షల రకాలు మానవులు, వివిధ రకాలైనటువంటి మానవులు ఉన్నారు అని చెప్తుంటారు. వివిధ లక్షలు. సో ఆ విధంగా 84 లక్షల జీవజాతులు ఈ సృష్టిలో ఉన్నవి అని, వీటిలో అంటే నీటిలో అడుగున భాగాన ఉండేవి అత్యల్పమైనటువంటి జీవులుగాను, అతమ జన్మలకు చెందినవి గాను, మానవ జన్మలు మాత్రమే అంటే వీటిలో, అంటే ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి వాటిలో. సో మానవులు ఉత్తమమైనటువంటి, అంటే ఇక్కడ ఈ జీవుల్లో. సో ఈ విధంగా ఈ 84 లక్షల రకాలైనటువంటి జన్మలలో ఏదో ఒక జన్మ పొందుతూ అతను చేసుకున్నటువంటి వాటి వల్ల చివరికి బుద్ధి, జ్ఞానము ఉండేటువంటి మానవ జన్మ లభిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు అక్కడ, పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతి జాన్ గుణాన్ కారణం గుణ సంగోస్య
సద సద్యోని జన్మసు. భౌతిక ప్రకృతిలో స్థితమై ఉన్న జీవాత్మ ప్రకృతి త్రిగుణములను అనుభవించుచు జీవిత మార్గమును అనుసరించును. ప్రకృతి సాంగత్యమే జీవాత్మకు ఉన్నత మరియు అధమ జన్మలకు కారణమవుతుంది. అంటే ఈ భౌతిక ప్రకృతిలోనికి మనం వచ్చి ఆ ప్రకృతి సాంగత్వంలో ఉండడం వలన మనం చేసేటువంటి కర్మల ఆధారంగా మనకి ఈ అధమ జన్మలు కానీ ఉన్నతమైనటువంటి జన్మలు కానీ మనం చేసుకున్నటువంటి ఆ కర్మల ప్రకారంగానే మనలో జీవుడిలో ఉండేటువంటి ఆ లక్ష్యాల పరంగానే మనకి అవి లభిస్తూ ఉంది అని చెప్తూ ఉన్నారు. ఇంకా చెప్తూ ఉన్నారు, దేహంలోనే ఆ సర్వోన్నత భగవానుడు కూడా ఉంటాడు. అంటే ప్రతి దేహంలో ఆత్మతో పాటు ఆ పరమాత్ముడు ఉన్నాడు కదా, సర్వ క్షేత్రజ్ఞుడు అయినటువంటి ఆ పరమాత్ముడు ఉన్నాడు అని భగవానుడు కూడా ఉంటాడు అని చెప్తున్నారు. ఆయన అంటే అన్ని దేహాలలో ఉన్నటువంటి ఆయన ఆ సర్వ సాక్షిగాను సర్వ నియామకుడు. అంటే ఈ జీవుడు చేసేటువంటి ప్రతి పనులకు అతడు సాక్షిభూతంగా ఉంటాడు. స్వేచ్ఛ, పరిమితులతో కూడినటువంటి స్వేచ్ఛ మనకి ఉంటుంది. అలాగే సర్వ నియామకుడు అంటే మనం చేసుకున్నటువంటి వాటన్నిటికీ కర్మఫలాలను మనము అనుభవించేటువంటి వాటిగా మరలా అలాగే ధరించి పోషించేటువంటి వాడుగాను, అలౌకిక భోక్తగాను, సర్వోత్కృష్ట అధికారిగాను మరియు పరమాత్మ అని చెప్పబడతాడు ఆ భగవంతుడు. అందరి ఆ దేహాలలో ఉండేటువంటి ఆ భగవంతుడు అంటూ ఆయన ఇక్కడ తెలియచేస్తూ ఉన్నారు. అంటే సర్వదా అన్ని జీవులలో కూడా వ్యక్తిగత ఆత్మతో పాటుగా ఉండేటువంటి పరమాత్ముడు భగవంతుని ప్రాతినిధ్యము అని ఇక్కడ మనకి చెప్పబడుతూ ఉంటుంది. అలాగే అట్ ద సేమ్ టైం మనకి అతడు సాధారణ జీవుడు కాదు అని ఇక్కడ మనకి తెలుసుకోవలసినటువంటి అంశం. అందుకే ఆయన సర్వసాక్షి, సర్వనియామకుడు, ధరించి పోషించేటువంటి వాడు, అలౌకిక భోక్త, సర్వోత్కృష్టమైనటువంటి అధికారిగా ఆ పరమాత్ముడు చెప్పబడుతూ ఉన్నారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, యా ఏవం వేత్తి పురుషం ప్రకృతించ గుణై సహా సర్వతా వర్తమానోపి నస భూయోభిజాయతే. ప్రకృతి, జీవాత్మ మరియు ప్రకృతి త్రిగుణాల మధ్య సహచర్యము వలన అంటే ఆ సహచర్యంలో గురించి యథార్థము అర్థం చేసుకున్నవారు మళ్ళీ ఇక్కడ పుట్టరు. అంటే ఈ భౌతిక ప్రపంచంలో పుట్టరు. వారి ప్రస్తుత పరిస్థితి ఎలా ఉన్నా వారు విముక్తి చేయబడతారు అని చెప్తున్నారు. సో ఇక్కడ ఆయన ముఖ్యంగా మనకు తెలియచేసేటువంటి ప్రకృతి, ఆ పరమాత్ముడు, అలాగే వ్యక్తిగత ఆత్మ, వీటి మధ్య ఉండేటువంటి సంబంధాన్ని గురించినటువంటి సరైనటువంటి అవగాహనను, ఆ స్పష్టమైనటువంటి అవగాహనను మనిషికి అంటే పొందినట్లయితే ఆ మనిషి ముక్తిని పొందడానికి యోగ్యుడవుతాడు అని ముఖ్యంగా ఇక్కడ తెలియచేయబడుతుంది. సో మరి అది తెలుసుకోవడానికి ఆ భగవద్గీత, భాగవతము వంటి ఆధ్యాత్మిక గ్రంథాలను, ప్రామాణికమైనటువంటి ఆచార్యుల యొక్క బోధనలను మనము వినాలి అని తెలియచేస్తారు. ఇంకా చెప్తూ ఉన్నారు, కొందరు ధ్యానము ద్వారా తమ హృదయంలో ఉన్నటువంటి పరమాత్మను దర్శించుకోవడానికి ప్రయత్నం చేస్తూ ఉంటుంటారు. మరి ఇతరులు దీనినే అంటే ఆ పరమాత్మని దర్శించుకోవడానికి దీనినే జ్ఞాన సముపార్జన ద్వారా పొందడానికి ప్రయత్నం చేస్తూ ఉంటుంటారు. మరి ఇంకా కొంతమంది ఈ విజ్ఞానమును కర్మ మార్గము ద్వారా సాధించుటకు ప్రయత్నం చేస్తూ ఉంటుంటారు. అంటే జ్ఞానయోగము మరియు కర్మయోగము అనేటువంటి ఈ వివిధ రకాలైనటువంటి మార్గాల ద్వారా వీరు ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉంటారు అని, ఆ భగవంతుణ్ణి అర్థం చేసుకోవడానికి ఉన్నటువంటి వివిధ మార్గాలలో అంటే ఆ ఆత్మానుభూతికై మనిషి అన్వేషించడానికి ఆ మార్గాలను గురించి ఇక్కడ తెలియచేస్తూ ఉన్నారు ఆయన. సో ఇంకా చెప్తూ ఉన్నారు, అలా ఉండేటువంటి వారు కాకుండా మరికొంతమంది ఉంటారు అని చెప్తున్నారు. ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గాలను గురించి తెలియని వారు, అంటే ఈ ఆధ్యాత్మిక మార్గాల గురించి అవగాహన లేనటువంటి వారు,
వారికి ఏమవుతుందంటే అప్పుడప్పుడు వాటి గురించి అంటే ఈ విషయాలను గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవానుని ఆరాధించడము మొదలు పెడతారు. అంటే శ్రవణం చేయడం ద్వారా వేరే వారి నుండి ఆ భగవంతుని యొక్క లీలలు, ఆ భగవంతుని యొక్క విభూతులను, ఆ భగవంతుని యొక్క గొప్పతనాల గురించి, ఆ భగవంతుడి యొక్క విషయాల గురించి, ఆ భగవంతుని గురించి ఎంత ఎక్కువగా మనము ఇతరుల నుండి వింటే అంటే ప్రామాణికమైనటువంటి వారి నుండి అవి వినడం ద్వారా ఇక అటువంటి వారు ఒక్కొక్కసారి మనం అప్పుడప్పుడు వింటుంటాం. కొన్ని విషయాలు విని ఆ భగవంతుని గురించి కానీ, ఇంకా మంచి విషయాలు విని వాటిని మనం ఆచరించడానికి ప్రయత్నం. అలాగే ఆ వినడం ద్వారా భగవంతుడిని వేరే వారి దగ్గర నుంచి వినడం ద్వారా ఆ సర్వోన్నతమైనటువంటి భగవాన్ని ఆరాధించడం మొదలు పెడతారు అర్జున అని చెప్తున్నారు. ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయడం చేత వారు కూడా క్రమక్రమముగా అంటే ఆ విషయాలను విని వారు ఆ భక్తి మార్గాలను ఆచరించడానికి ప్రయత్నం చేయడం ద్వారా వారు కూడా క్రమక్రమంగా ఈ జనన మరణ సంసార సాగరాలను దాటగలుగుతారు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. మరి ఇంకా ఆయన తెలియచేస్తూ ఉన్నారు. ఓ భరత వంశీయులలో శ్రేష్ఠుడా, నీవు చూసు సమస్త చరాచర ప్రాణులు అంటే చలించేవి, చలించకుండా స్థిరంగా ఉండేటువంటి ప్రాణులన్నీ కూడా ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలన నే ఏర్పడాయి అని తెలుసుకోవయ్యా అంటూ తెలియచేస్తున్నారు. అంటే అంతే కదా, ప్రతిదీ కూడా ఈ జీవులన్నీ కూడా క్షేత్రము అంటే దేహము, క్షేత్రజ్ఞుడు అంటే ఆత్మ అనేటువంటి వాటి యొక్క కలయిక ద్వారా మాత్రమే అవి ఉన్నాయి అని, అంటే ఉనికిలోకి వస్తూ ఉన్నాయి అని తెలుసుకోమని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వినశ్యంత్స్వం వినశ్యంతం య పశ్యతి సపశ్యతి. సమస్త ప్రాణులలో వాటి ఆత్మతో పాటుగా ఉన్న పరమాత్మను చూచిన వాడే మరియు ఆ రెండింటిని ఈ నశ్వరమైన శరీరంలో అనస్వరమైన వాటిగా చూచిన వాడే నిజముగా చూచినట్లు అని చెప్తున్నారు. అంటే ఈ చర అచర జీవులు అంటే సమస్త ప్రాణులలో వాటి యొక్క ఆత్మతో పాటుగా పరమాత్ముడు, ప్రతి జీవిలో కూడా ఆత్మ మరియు పరమాత్ములు ఇద్దరు ఉన్నటువంటి దాన్ని చూడడము, అలా చూసినటువంటి వాటిలో ఆ రెండింటిని అంటే ఆత్మ మరియు పరమాత్ములను ఈ నశ్వరమైన శరీరంలో, నశ్వరము అంటే నశించిపోయేటువంటిది, క్షీణించిపోయేటువంటి ఈ శరీరంలో అంటే తాత్కాలికమైనటువంటి ఈ శరీరంలో అనస్వరమైనవి అంటే శాశ్వతంగా ఉండేటువంటివి, శాశ్వతంగా ఉండేటువంటివి ఎవరు అంటే ఆత్మ మరియు పరమాత్మలు. సో కాబట్టి ఈ దేహంలో ఉండే ఈ నశించేటువంటి శరీరంలో ఉండేటువంటి ఆ ఆత్మ మరియు పరమాత్మలు నశింపు లేనటువంటి వారు అంటే జనన మరణాలకు అతీతులు అని వారిని ఎవరైతే తెలుసుకోగలుగుతారో వారే యథార్థాన్ని దర్శించిన వారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, సర్వత్రా సమంగా ఉన్న పరమాత్మను ప్రతి ప్రాణిలోనూ చూసేవారు తమ మనసుచే తమను తామును దిగదార్చుకోరు, ఈ విధంగా వారు పరమపదమును చేరుకుంటారు అర్జున అంటూ తెలియచేస్తూ ఉన్నారు. అంటే ఆ సమస్తము వ్యాపించి ఉన్నటువంటి పరమాత్ముడిని ప్రతి జీవిలో కూడా ఎవరైతే చూడగలుగుతూ ఉన్నారో అటువంటి వారు వారి యొక్క మనస్సుతో అంటే మనస్సును వారు ఆధీనంలో ఉంచుకోగలిగి ఆ ఇంద్రియాలను ఆధీనంలో ఉంచుకోగలుగుతారు కనుక అది వారి చెప్పిన అంటే వారికి ఉన్నతమైనటువంటి విషయాలలోనే అది సహకరిస్తుంది. అందుకే అంటున్నారు, తమ మనసు చే తమను తాము వారు దిగజార్చుకోరు, ఈ విధంగా వారు అంటే ఆ విధంగా భగవంతుణ్ణి వారు సమదృష్టి అంటే సర్వజీవులను సమదృష్టితో దర్శించగలిగినటువంటి వారందరూ కూడా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోగలుగుతారు అంటూ తెలియచేస్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, ఓ కౌంతేయ, ఆధ్యాత్మిక దృష్టి కలిగిన వారు అవ్యయమైన ఆత్మను దివ్యమైనదిగాను నిత్యమైనదిగాను త్రిగుణ అతీతమైనదిగాను దర్శింతురు. అట్టి ఆత్మ దేహంతో సంపర్కము కలిగి ఉన్నను
కర్మ నొనరింపదు మరియు బద్ధము కాదు. అంటే ఇక్కడ చెప్తూ ఉన్నారు, ఎవరైతే ఆ భగవంతుణ్ణి తత్వాన్ని ఎరిగి, ఆత్మతత్వాన్ని ఎరిగి, ఆ భగవంతుణ్ణి లీలల గురించి తెలుసుకొని ఉంటూ ఉంటారో అటువంటి వారు ఆ అవ్యయమైనటువంటి ఆత్మ దివ్యమైనది గాను, నిత్యమైన అంటే ఎల్లప్పుడూ ఉండేటువంటిది గాను, ఈ త్రిగుణాలకు అతీతమైనదిగా వారు ఎరిగి ఉంటారు అని చెప్తున్నారు. మరి అటువంటి ఆ దివ్యమైనది, నిత్యమైనది, త్రిగుణాలకు అతీతమైనది అయినటువంటి ఆ ఆత్మ దేహంతో కలిసి ఉన్నప్పటికీ కూడా ఆ దేహ సంబంధమైనటువంటి కర్మలకు అది బాధ్యుడు కాదు, అది బంధం కాదు అని చెప్తారు. ఆ దేహంతో ఎప్పుడూ కూడా కలిసిపోదు. ఎందుకంటే ఇది దేహమేమో భౌతిక పదార్థము, ఆత్మ ఆధ్యాత్మికమైనటువంటిది. సో అది ఎప్పుడు కూడా దాంతో కలిసిపోదు అని తెలియజేస్తున్నారు. ఇంకా చెప్తూ ఉన్నారు, ఆకాశము సర్వవ్యాపకమైనను సూక్ష్మత్వ కారణంగా దేనితోనూ కలియదు కదా. అట్లే బ్రహ్మ భావంలో స్థితమైనటువంటి ఆత్మ దేహమునంతటా నిలిచి ఉన్నను అది దేహంతో కలియదు అంటూ తెలియచేస్తున్నారు. అది దేహమంతా కూడా వ్యాపించి ఉంటుంది ఈ ఆత్మ. అంటే ఇక్కడ హృదయంలో స్థానాన్ని ఏర్పరచుకుని ఆ దేహాన్నంతా కూడా తన యొక్క ప్రభావం చేత అది ఆ దేహాన్ని నడిపిస్తూ ఉంటుంది. మరి అటువంటిది ఆ దేహంతో ఎప్పుడూ కూడా అది కలియదు. ఈ దేహం క్షీణించిపోగానే ఈ దేహాన్ని వదిలి మరొక యవ్వనమైనటువంటి దేహాన్ని అది పొందుతూ ఉంది. ఏ విధంగా అయితే మానవులు తన వస్త్రాలను మార్చుకుంటూ ఉంటుంటామో అదే మాదిరిగా, అంటే చిరిగిపోయినటువంటి వస్త్రాలను వదిలివేసి కొత్త వస్త్రాలను మనం ఏ విధంగా మనం వేసుకుంటామో, ధరిస్తామో అదే మాదిరిగా ఆత్మ కూడా ఈ క్షీణించిపోయేటువంటి దేహాలను వదిలి ఆ యవ్వనమైనటువంటి కొత్త దేహాలను తాను చేసినటువంటి కర్మల ప్రకారంగా తను కొత్త దేహాలని పొందడం జరుగుతుంది. ఆయన అదే ఇంకా చెప్తున్నారు, యథా ప్రకాశయత్యేకః కృత్స్ననం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తదా కృత్స్ననం ప్రకాశయతి భారత. ఓ భారత, ఓ భరతవంశీయుడా, ఎలాగైతే ఒక్క సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపచేయునో అలాగే ఒక్క ఆత్మయే మొత్తం శరీరమును అంటే తన యొక్క చైతన్యం చేత ప్రకాశింపచేయును అది అంటూ తెలియచేస్తూ ఉన్నారు. మరి ఆ జీవుడి యొక్క గమ్యము ఏమిటి అనేటువంటి విషయాన్ని ఇక్కడ తెలియచేస్తుంది. దేహమునకు అంటే క్షేత్రమునకు, దేహమునెరుగు క్షేత్రజ్ఞుడకు గల భేదమును జ్ఞాన చక్షువులచే గమనించి భౌతిక ప్రకృతి నుండి విముక్తి పొందేటువంటి పద్ధతి తెలిసిన వారు పరమపదమును చేరుకుంటారు అని చెప్తున్నారు. అంటే ఇక్కడ ఈ దేహానికి ఆ దేహాన్ని తెలిసినటువంటి క్షేత్రజ్ఞుడు, అంటే ఈ దేహాన్ని, ఈ శరీరానికి, ఆత్మకు ఉండేటువంటి భేదాన్ని తన యొక్క దివ్యమైనటువంటి ఆ జ్ఞాన నేత్రాల ద్వారా ఎవరైతే గమనించగలుగుతారో అటువంటి వారే ఈ భౌతిక భవబంధనాల నుండి విముక్తి పొందేటువంటి పద్ధతి తెలిసినటువంటి వారు. అంటే వీటన్నిటి నుండి కూడా విముక్తి పొంది జనన మరణాలకు అతీతంగా ఉండేటువంటి ఆ భగవంతుని యొక్క దివ్య ధామాన్ని వారు చేరుకోగలుగుతారు అంటూ తెలియచేస్తూ ఉన్నారు. ఇది ఈ అధ్యాయంలో ఆ భగవంతుడు మనకి తెలియచేసేటువంటి ముఖ్యమైనటువంటి అంశాలు. హరే కృష్ణ, హరే కృష్ణ అండి అందరికి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు.